แรก ก็เลยได้จื้อว่าเป๋นวันอาสาฬหปู๋จา เป๋นวันเข้าพรรษา แล้วก็ สุมาเน่อ วันตี้ 14 นั้นก็จะเป๋นวันเข้าพรรษาของพระสงฆ์องค์เณรเปิ้น พระสงฆ์องค์เณรก็จะได้เข้าพรรษา เป๋นเวลา 3 เดือน เป๋นเวลา 3 เดือนเก้ากั๋น ตี้เปิ้นจะบ่หื้อได้ไปนอนค้างอ้างแรมในวัดอื่น ถ้าไม่จำเป็น เปิ้นก็มีวงเล็บเหรอ วงเล็บ ถ้าไม่จำเป็น เปิ้นก็บ่หื้อไปนอนค้างอ้างแรมตี้ไหน แต่ถ้าจ๋ำเป๋นต้องไปก็ต้องอธิษฐาน เปิ้นเรียกว่าสันตหะไป นั้นก็ถือว่าพรรษาของพระเณรนั้นไม่ขาด พระสงฆ์หรือว่าเณรไม่ขาด ถ้าว่าสันตหะอธิษฐานไป ภายใน 7 วันต้องปิ๊กมา ภายใน 7 วันต้องปิ๊กมา ถ้าเป๋นกรณีอาพาธ ถ้าเป๋นกรณีอาพาธอะหยังนั้น 7 วันบ่สามารถจะมาได้ก็หื้อเปิ้นเอาผ้าเหลืองไปยืนยันต่อหน้าพระปฏิมากร ต่อหน้าพระพุทธรูปตี้ในวิหาร บนกุฏิ บนศาลา อันนี้ถือว่าพรรษาของพระสงฆ์รูปนั้นบริสุทธิ์ผุดผ่อง อันนี้เปิ้นว่าอย่างอี้ วันนี้อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนาปื๊นบ้านปื๊นเมืองเนาะ มาเตสน์เตสนาหื้อกับศรัทธาญาติโยมเฮาได้ฟัง วันนี้อาตมาจะน้อมนำธรรมมหาจาติ เวสสันดรชาดกกัณฑ์ตี้ 8 คือกัณฑ์กุมารบรรณ หรือว่ากัณฑ์กุมาร มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม เพราะว่าสลับสับเปลี่ยนสาระต่างๆ ได้สลับสับเปลี่ยนสาระต่างๆ พ่อง นิทานพ่อง อะหยังพ่อง อาตมาก็เก็บเล็กผสมน้อย เก็บเล็กผสมน้อย เอามาเล่า มาอู้ มาจ๋า ศรัทธาญาติโยมในช่วงของก๋านตี้เฮาจะเข้าพรรษาในไม่ช้านี้ แหมบ่กี่วันแล้วเนาะ ก็เดี๋ยวอาตมาก็จะได้นำเอาสาระต่างๆ เนี่ย เกี่ยวกับเป็งปุ๊ดเนี่ย เพราะว่าเป็งปุ๊ดนี่ก็ใก้เข้ามาละ วันพระหน้านี่เป๋นวันเป็งปุ๊ดเน่อ ศรัทธาจะได้ตักบาตรญาติปกกั๋นแหมแล้ว สะพ่องก็จะไปวัดเอา สะพ่องก็จะใส่บาตร พ่องก็ว่าจะใส่บาตรตี้หน้าบ้านหน้าจอง พ่องก็บอกว่า เออ จะใส่บาตรตี้วัดหั้นนะ ไหนๆ มันเป๋นวันพระวันศีลใหญ่ ใส่บาตรตี้วัดหั้นนะ เออ ก็อันนี้ก็เอาความสมัครใจ๋ของศรัทธาญาติโยมว่าเนาะ ก่อนตี้อาตมาจะได้นำพระสัทธรรมเตสนามาเตสน์หื้อกับศรัทธาญาติโยม อาตมาภาพก็ขออนุโมทนากับท่านตี้ฮ่วมบริจาคฮอมกระเบื้องปูปื๊นห้องน้ำ ปอดีว่าอาตมานั้น ตี้ตังวัดอาตมาได้แป๋งห้องน้ำไว้นึ่งหลัง มันก็มีตวยกั๋น 18 ห้อง ศรัทธาญาติโยม แต่ยังขาดกระเบื้องปูปื๊นแถมเป๋นจ๋ำนวนนัก อันนี้ก็ถ้าหากว่าใผ ศรัทธาญาติโยมเฮา ศรัทธาสาธุชนคนดีเฮา อยากจะฮ่วมก๋องบุญ อยากจะฮอมฮ่วมบริจาคกระเบื้องปูปื๊น และบุผนัง ก้องหรือว่าตารางเมตรละ 300 บาท ถ้าใผจะฮ่วมก็ติดต่อตังอาตมาได้เน่อ 089 214 0135 089 214 0135 ถ้าใผอยากจะฮ่วม เอ อี่แม่ใค่ฮับสักตะลาง อี่ป้อใค่ฮับสักตะลาง หรือว่าอี่ป้อจะฮับสัก 100 บาทกา อี่ป้อจะฮอม 50 กา อี่ป้อจะฮอมก๋องละ 20 กา ก็ต๋ามเจตนาของศรัทธาญาติโยมเน่อ ถ้าว่าใผอยากจะฮ่วม อยากจะบริจาคกระเบื้องปูปื๊น บุผนัง ก็บริจาคกับอาตมาได้เน่อ ติดต่อกับอาตมาตี้ 089 214 0135 นี่ก็ติดต่อได้ตึงวันเน่อ นี่ก็อาตมาภาพก็ขออนุโมทนากับโยมป้อบุญธรรม แม่แก้วอวดร่าง อำเภอวังเหนือ จังหวัดลำปาง เปิดปฐมฤกษ์ 1 ตารางเมตร หรือว่า 1 กล่อง 300 บาท อันนี้ลำปางแหกก่อนเน่อ แล้วก็ติดต๋ามลามตวยไปด้วย แม่คำปัน จอมทัน บ้านสันปูเลย ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดละปูน นี่ก็ฮ่วมมาแถม 1 กล่อง 1 ตารางเมตร เนี่ย 1 กล่อง 300 บาท อนุโมทนาเน่อ แม่คำปัน จอมทัน ติดต๋ามลามตวยไปด้วยป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทาส้ม โยมป้อโยมแม่ของอาตมา บ้านต้งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน เปิ้นก็ฮับแถม 1 ตารางเมตร 300 บาท แม่อุ๊ยวรรณา อุทัย บ้านต้งโป่งเหมือนกั๋น แม่อุ๊ยวรรณา อุทัยนี่ก็ เปิ้นก็ฮ่วมกระเบื้อง 200 บาท ของแม่อุ๊ยวรรณานี้ อาตมาก็เอาเปาะกับของโยมแม่ตี้เปิ้นเอาฝาก ตี้เปิ้นฝากแม่บัวพัดเน่อ เปิ้นฝากแม่บัวพัด เปิ้นฝากฮอม 100 บาท อาตมาเอาเปาะกับแม่อุ๊ยวรรณา อุทัย เพราะเปิ้น โยมแม่เปิ้นฝากมา 100 บาท โยมแม่เปิ้นฮอมมา 100 บาท อาตมาก็เอาเปาะกับของโยมแม่วรรณา อุทัย บ้านต้งโป่งก็ได้ 1 กล่องปอดี ได้ 1 กล่องปอดี เออ เพราะว่าแม่อุ๊ยวรรณาฮอม 200 แล้วก็แม่ตี้เปิ้นเอามาฮ่วมกับแม่บัวพัด 100 อาตมาเอาเปาะกั๋นได้กล่องนึ่ง 300 บาท แล้วก็ติดต๋ามลามตวยไปด้วยแม่บัวพัด กุลัน แม่บัวพัด กุลันนี่เปิ้นอยู่บ้านต้นส้าน แม่สูนน้อย อำเภอฝาง จังหวัดเจียงใหม่ เปิ้นก็ฮ่วมทำบุญมาแถม 1 กล่อง 300 บาท แล้วก็ติดต๋ามลามตวยไปด้วยแม่กองแรง เกิดเมื่อค่ำ แม่กองแรง เกิดเมื่อค่ำ นี่ก็ลำปางเน่อ แม่กองแรงนี่เปิ้นก็ฮับกระเบื้องแถม 1 ตารางเมตร 1 กล่อง 300 บาท สาธุ สาธุ อนุโมทนา หน้าบุญส่วนกุศลตี้ศรัทธาญาติโยมได้ทำเน่อ หนึ่ง สอง สาม สี่ ห้า ได้ 5 ตารางเมตรละ ศรัทธาญาติโยม ตี้ฮ่วมกั๋นมานี่นะ ได้ 5 ตารางเมตร ของโยมแม่ตี้เปิ้นฮ่วมกับแม่บัวพัด อาตมาเอาเปาะกับของแม่อุ๊ยวรรณา อุทัยนี่เน่อ มันครบกล่องปอดี ครบตารางเมตรปอดี ก็รวมกั๋นได้ 5 ตารางเมตร ถ้าใผอยาก ศรัทธาญาติโยม อยากจะฮ่วมก็ติดต่อตี้อาตมาได้ แล้วก็โซนต้าจ๊าง ศรีเตี้ย หนองล่อง บ้านเวียง ศรีเตี้ย สันปูเลย ดงปินหวาน ศรีปทุม ศรีเจริญ ศิลาภรณ์ ก็ติดต่อตี้แม่เพนสะพานบุญของอาตมาเน่อ ถ้าว่าศรัทธาญาติโยมอยากจะฮ่วมกระเบื้องนะ ก็ติดต่อตี้แม่เพน 4741 อ้าว ถ้าว่าศรัทธาญาติโยมจะติดต่อกับอาตมาโดยตรงก็ได้ หรือว่าจะติดต่อกับแม่เพนก็ได้เน่อ อันใดถ้าได้ก็จ้างมัน เออ อี่แม่บ่มีเงินครบ อี่แม่จะฮอมน้อย เอาน้อยก็เอาได้ เออ น้อยก็ได้ อย่างตี้อาตมาว่านะ ปวกมันเอาดินมาทำเป๋นจุ่มจิกปิ๊ก เอาเข้าก็มาจ๊อกป๊อก เมินเข้ามันก็เป๋น เอาดินมาใส่แถมไปจกปก เอาดินมาใส่ก็นี่เป๋นจอมปลวกใหญ่จุกปุ๊ก อันเนี้ยมันก็เล็กผสมเล็กไปหาน้อยเนาะ ถ้าได้อาตมาก็ตึงบอกว่า อี่แม่มี 5 บาทก็สาธุ อี่แม่มี 10 บาทก็สาธุ เออ มีเต้าใดก็ฮ่วมไปทำบุญกั๋นไป เปื้อว่าเฮาจะได้นำเอาปัจจัยเนี่ย เฮาก็จะได้นำไปซื้อกระเบื้อง ตึงกระเบื้องปูปื๊นแล้วก็บุผนัง กระเบื้องปูปื๊นตึงบุผนังเนี่ยก็ตารางละ 300 ตี้อาตมาว่าไปตะเกียะ ก็คือตารางละ 300 นั่นนะ ถ้าว่าใผอยากจะฮ่วมก็ติดต่อต๋ามนี้เน่อ เอาละ ศรัทธาญาติโยม ต่อไปนี้ อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนา มหาจาตุเวสสันดรชาดก กัณฑ์ตี้ 8 กัณฑ์กุมารบาล ข้อจริงอาตมาน่าจะเตสน์กัณฑ์กุมารบาลตะวา และเตสน์บ่าทีวันนี้ อาตมาก็ข้ามขั้นไปเหียตะวาเนาะ ข้ามขั้นไป ไปเตสน์บ่าทีเหียก่อน เออ เนี่ย สังขาร สัญญา สัญญาอนัตตา สัญญาไม่แน่นอน สัญญาอนิจจา สัญญาไม่แน่นอน สัญญาไม่เที่ยง เนี่ย ลืมไป มากึ๊ดใจ๋ได้ เออ เฮาเรียงธรรมบ่ถูก ไม่เป็นไรเนาะ ไม่เป็นไร แต่อาตมาออกตั๋วก่อนเน่อ ด้านสุ้มเสียง มันบ่ค่อยเข้าเก๋ณฑ์ปกติสักเต้าใด เออ ตั้งแต่ก่อนปี๋ใหม่มา ตั้งแต่ถูกกักตั๋วขึ้นมา ศรัทธาญาติโยม พอกักตั๋วออกมาแล้วนี่นะ ก็จริงอาจ๋ารย์ อาตมาก็บ่ได้เป๋นโควิดนะ แต่เมื่ออาตมาถูกกักตั๋วออกมาแล้วเนี่ย สุ้มเสียงอะหยังมันก็เปลี่ยนไปหมด สุ้มเสียงกาหยังกามันเปลี่ยนไปหมด เตสน์ธรรมก็บ่ค่อยได้ดีแล้วบ่าเดี่ยว เออ ก็เยียะใดมันเนาะ มันต๋ามอายุวัยสังขารมันเนาะ ศรัทธาญาติโยม อดฟังกั๋นไปก่อนเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุจะโกปิ อะจุตาปะเสนัง กาทิตามังเค อาคันตั๋ว ยาวะ จตุราสาโบการานี ติรัง ปัตตวา จินเตสิ สาธะโว ฟังราโสตุจนา สัปปุริสาตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่หลายลำ ฮับศีลงามแปดหา เปื้ออยู่ถ้าฟังธรรมอาสโม อันว่าอาสรมบุตรแห่งพญาเวสสันตรา อันไกลมาธาราเต้าใดดังอั้น ตาตาในกาละยามนั้น ส่วนว่าจุจะกะพราหมณ์ก็เตียวไปด้วยหนตางอันไกล อันเจ้าอัญจุตราสีใสหากบอกเสียง ตุ๊กข้อเคียงหนตางเต้านั้นแล้ว มันก็มาเถิงฝั่งเกี้ยวโบกขรณี อันมีสี่แจ้งจตุรัสเสมอกั๋นแล้ว มันก็มาร่ำเปิงในใจ๋ว่า อาจะในวันนี้ก็เป๋นกาละวันอันค่ำ ตะวันตกต่ำลับดอยไปแล้ว ส่วนว่านางหน่อแก้วราชมาที อันเป๋นแม่สองสาลี ปี้น้องจักเข้ามาสู่ศาลาจะแล มันตุกะโมนามะ อันว่ามาตุกาม จื้อว่าแม่ญิงตังหลายย่อมมีกำตระหนี่บ่ฮู้ตี้สาละตาน ย่อมบันดาลนา ย่อมบันดาลหื้อเสื่อมลาภแก่ยาจก วันนี้พวกตังหลายด่านเสวา ในวันพูกเจ๊ากั๋นว่านางหน่อเนาราชมาที อันเป๋นแม่สองสาลี ปี้น้อง เข้ากว่าเข้าในป่าดงไพร กูจักอย่าเข้าไปสู่ยังตี้อยู่ท้าวเวสสันดร กูจะไปวิงวอนขอเอาลูกแก้วกั๋นได้แล้ว ก็จักรีบดาหนี ปิกาว่านางราชบัดทีบ่มารอด จักนำสองเจ้ายอดหนีไปปันจะแล อาวินตัสสะปุระโต ในกาลยามนั้น พรานจึงขึ้นสู่เงื้อมดอย กอยอยู่พราหมณ์เฒ่าปู่ดานอน และหินขาวปอนมามุน เป๋นตี้สนุกอุ่นกลางคืนแลนา รันติยากั๋นกรัตติยากลางคืนนั้น มารอดนางแก้วยอดกัญญานอนในศาลากำลูกน้อย ยามเดิกคาค่อยกลางคืน นางมาทีฝึกฝันหลากนางอะ นางมันเทียฝึกฝันหลากนางตกใจ๋มากนักหนา เดี๋ยวก่อนเน่อ ศรัทธาญาติโยมเน่อ เดี๋ยวแป๊บเดียว รันติยากลางคืนนั้น มารอดนางแก้วยอดอากัญญานอนในศาลากำลูกน้อย ยามเดิกคาค่อยกลางคืน นางราชมาทีฝึกฝันหลากนางตกใจ๋มากนักหนา นางก็มาฝันว่ามีจายผู้นึ่งดำดำเนื้อมันกำเหมือนมีเข้ามาสู่กุฏิกากาดนุ่งผ้าย้อมฝาดสองผืน ผืนนึ่งนุ่งไปใน ผืนนึ่งนุ่งสำบายไปนอก ทัดดอกไม้แดงสองหู ผ่อเล็งดูหยาบ มือถือดาบเหลื่อมมามาบเงื้อมแก่น เข้ามาสู่ศาลานางแล้ว ก็มาคำรามใส่นางแก้วราชมาที ยับเอาเกศี แม่หมวดเกล้า จักเอาเจ้าต้าวนั้นหงายแล้วมันก็มาควักเอาต๋าแม่นางตังกู้ แล้วตัดเอาสองแขนนางติ้วกว่ายกขวานผ่าหัวอก ก็มาจกเอาหัวใจ๋นางผู้ประเสริฐ ยามเมื่อนางร้องไห้เกิดติ่งต๋าย มันก็ถือเอาวัตถุตังหลายได้แล้ว ยามเมื่อเลือดนางเกี้ยวพงไหลตก มันก็ยกเอาสองแขนนางติ้วกว่าเข้าป่าไม้ไปปันจะแล สาปะปูจิตวา นางราชมัทธียังหลับบ่ตันจื้น นางก็ตื่นกระจ่างฝัน นางบ่เกยฝึกฝันราก นางตกใจ๋มากนักหนา นางพญาคะนิงในใจ๋ว่า อะโห โอ้ย หนอ กำฝันอันนี้หยาบหากเป๋นบาปร้ายนักหนา นางพญาคะนิงใจ๋ฮู้รอดเถิงต๋นเต้ายอดโปธา ว่ากำฝันอันนี้นา ป้อยใผจะมากล่าวแก้หื้อฮู้ตี้แต๊แก่กู นางนี้จะปานดังใผจักมาฮู้รอดเต้าต๋นเต้ายอดเวสสันดร นางจึงลุกจากตี้นอนต๋นแล้วมาห่มผ้าหื้อลูกเกี้ยวบัวอ่อน เข้าสู่สันฐานพญาเวสสันดร ว่าเวียงยามสงัดเตี้ยงกลางคืน นางก็ไปยืนตี้ตวยตี้แป้นประตู๋ศาลา เปื้อสัญญาหื้อเต้าตื่น เปื้อใค่ฮู้แจ้งจื้นกำฝันแลนา มหาสัตโต ส่วนว่าพระมหาสัตว์เจ้ายังอยู่เฝ้าภาวนา ได้ยินเสียงประตู๋ศาลาดังกากกากาก ยินรากแต๊นักหนา พระมหากษัตราต๋นยศยิ่งเต้าจึงมาพิจารณาดูว่าใผมาตี๋ประตู๋กูเต้านี้จา ผีว่าผีก็ลางตอยตังบน กั๋นว่าคนก็ลางตอยตังกลาง กั๋นว่าสัตว์เดรัจฉานก็ลางตอยไปต๋าม เจ้าก็พร่ำฮู้ว่าเสียงคน หนอ พระทศพลจึงถามว่าใผมาตี๋ประตู๋กูเต้านี้จา เมื่อนั้นนางราชมัทธีจึงขานกำว่า ข้ามัทธีมาแลพระเหนือหัว ตี้นั้น พระจอมเงาจึงจ๋ากับจิ่มเจ้าเตวีว่า ดูรานางราชมัทธี ในวันหัวตี้ ตี้เฮามาบวชสร้างผนวชภาวนา กูยังได้หื้อกำกาติกาจุสิ่งหื้อนางน้องมิ่งจ๋ำเอา บัดนี้นางนงเล่าป้อยมาสู่ในห้องกูปัณณศาลา ปิกาว่านางมาม้างกำกติกาเหียแล้ว นางเกี้ยวจึงเข้ามานี้แลนา เมื่อนั้นนางราชมัทธีจึงกราบไหว้ซึ่งพระบาทไท้ผัวต๋น ว่าข้าแต่หนอพระทศพลเหยเจื้องเจ้า ตี้ข้าน้อยเข้ามาสู่ศาลา บ่ใจ้จะมาแป๋งต๋นเอื้องคางกับพระเจ้าจ๊างเผือกตั๋วงาม โดยกิเลสกาม จ่องจักเหตุว่าข้าหากฝันฮ้ายนักแก่ดีหลี ข้ามาตี้ฝึกฝันหลาก นิมิตหากปูนกั๋ว จึงมาหาพระเหนือหัว หื้อกล่าวแก่หื้อฮู้ตี้แต๊สวัสดี ข้ามาตี้มาผิดเมื่อก็เปื้อเผื่อ ข้าฝันฮ้ายเมื่อกลางคืนนี้แลนา เตนะหิ เมื่อนั้นพระมหาสัตว์เจ้า จึงถามว่านางเนาฝันสันใด จุ่งไขแต่ไปนอกหาตี้ข้างขอกปันนาศาลาปู้นเต๊อะ เมื่อนั้นนางมาทีจึงเล่านิมิตเก่าต๋นฝัน หื้อพระนักต้านนั่งกล่าวหื้อพระบาทเจ้าฟังดูแลนา เมื่อนั้นพระมหาสัตว์เจ้าจึงถือเอานิมิตเล่ากำฝัน พระก็ไปตันฮู้รอดด้วยพญายอดเมธี ว่าตานะปารมีก็จักมาบัวระมวลแก่กูเต้า ในด่านดาวหิมพานต์ ในวันพูกเจ๊ารอยว่าจักมียาจกเข้ามาสู่ขอเอาลูกแก้วตังสอง จะแลกั๋นเต้าแกวดกฎหมายฮู้แล้ว พระต๋นแก้วจึงร่ำเปิงในใจ๋ว่า กูจักเร้ารมนางหน่อแก้วราชามาที หื้อคืนดีก่อนแล้ว หื้อเมือสู่ตี้อยู่ลูกแก้วตังสองก่อนเต๊อะ ก๋านว่าพระมหาสัตว์เจ้าร่ำเปิงในใจ๋ฉันนี้แล้ว พระต๋นแก้วจึงกล่าวว่า ดูกรานางเอ๋ย ในกาละเมื่อก่อนนางเกยนาได้นอนในตี้นอนอันสะอาดงามวิราชเรืองราย เจือไปด้วยสาดอ่อนกับตังผ้าผ่อนโกเจ้าสาลีนงเรานาดน้องทรงทะรงเครื่องย่องเจียงคาน กิ๋นนาอาหารหลายหลากจิ๊น ป่าหากนำมาใส่ในภาชนะกำแทงแปงก้า บัดนี้นางป้อยมา ทะรงนาหนังเสื่อลายอันสนที่นอนเหนือตี้ดินได้ตุ๊กข์ตังหลายเดือดไหม้ กิ๋นลูกไม้ใส่เนื้อต๊อง นอนอยู่เหนือดินได้บ่มีสาดใบไม้ราดห้องนอน มือต๋าหางมน สอดกล่าวตุ๊กกิมเจ้าจอมผาง ผาก๋านนึ่งรอยว่า ธาตุนางคำเขือกอารมณ์เยือกปูนกั๋ว แม่อย่ามัวโศกเศร้า จุ่งไปนอนกับลูกเต้าตังสองแด่เต๊อะ ก๋านว่าพระมหาสัตว์เจ้าเร้ารมนางสันนี้แล้ว ก็ส่งนางแก้วคืนสู่ในห้องกูปนาศาลาดังเก่าก็มีแล สาวิกากั๋นรัตติยากลางคืนนั้นแล รุ่งสายฟ้าปุ้งขึ้นมา นางพญาก็มาปฏิบัติกวาดเพวศาลา ตกแต่งดายังน้ำกิ๋นน้ำใจ๊ กระตังไม้สีฟันและน้ำซ่วยนา แล้วก็เข้าไปอุ้มเอาลูกแก้วนางรักดังแก้วดวงต๋า นางจึงอาเจียนนาจากับลูกเต้าจูบกระหม่อมเจ้าตังสอง ว่าดูราสะหลีบัวตองเฮย ลูกฮักแก่แม่ กลางคืนนี้แม่ฝันฮ้ายนักแก่ดีหลี ขอ สองสะหลี ลูกเต้าจุ่งอยู่กำพระบาทเจ้า อย่าใจ๋ไก๋ ลูกสายใจ๋อย่าได้ประมาท จุ่งเล่นอยู่ใก้พระบาทไทยราศีแด่เต๊อะ ว่าอั้นแล้วนางก็อุ้มเอาลูกแก้วแห่งต๋นไปฝากหน่อพระทศพลเจื้องเจ้า ยังอยู่เฝ้าภาวนา นางจึงอาเจียนนาจา ซึ่งพระบาทว่าเจ้าอย่าได้ประมาทในลูกรักแห่งสองราแด่เต๊อะ ก๋านนานางพญาสั่งแล้วก็ถือเอาเสียมกั๋นเหล้าบ้องจอดกะเจ๊าสอดกั๋นรีก็เยียะหนีไปหาลูกไม้ เยียะร้องไห้ก็เยียะหนีไป น้ำต๋าไหลอาบเบ้าเข้าสู่ป่าไม้ไปปันจะแล ตาตาจูจากโกปิ ส่วนว่าจูจากะพราหมณ์อันลุกขึ้นเจ๊ากิ๋นงาย มันก็สะปายธงข่มเต้าพราหมณ์ปู่เฒ่าก้อยลงจากหินผาปากถ้ำ กิ๋นน้ำอิ่มเปียงใจ๋ มันก็มาคะนิงใจ๋ฮู้รอดเถิงนางเต้ายอดเตวีว่าเตี้ยงจักหนีเข้าป่าไปแล้ว ก็มาละหื้อลูกแก้วอยู่ศาลา มันก็เตียวไปโดยมักกาอันใหญ่ พราหมณ์ก้อยไต่ไปต๋ามเข้าสู่อารามป่าไม้ ตี้ระเงาไท้กระตำธรรมก็มีหั้นแลนา ตามัทธังปะกาเสนะโต สัทธาอาหะ ส่วนว่าพระมหาสัตว์เจ้า ได้ยินกำพราหมณ์มากล่าวขอตาน มีใจ๋บานด้วยจมจื้น มีปีติตื่นด้วยยินดี เป๋นดังต้านเศรษฐีผู้มีศรัทธาดีจะใจ๋ประดิษฐานไว้ยังกำปันตกเหนือมือคนยากไร้ ก๋านมันได้แล้วลวดยินดี ยังวังก๋านตาภาปตากิรีป่าไม้ก็หื้อไหวหวั่นสนั่นก้องไปมาแลนา ภิกขเว ดูกราภิกขุตังหลาย ในเมื่อพญาเวสสันตรราชหันเป๋นเจื้อจาติราชามีศรัทธาเลิศแล้ว จึงได้หื้อลูกแก้วเป๋นตาน พระผู้บานโศกเศร้าร้องไห้เข้าสู่ศาลา ควรกระสดกรุณามากนัก พระมหาสัตว์เจ้าร้องร่ำไห้เร่รนว่า โอย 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 อีหนอ อินดูลูกแก้วตังกู้ อันกูหื้อตานก็เปื้อหวังปารมีธรรม พราหมณ์ใจ๋ดำป้อยมากำจาต่อหน้า เป๋นดังข้าเก่าใจ๊อันเกิดแต่กลางเฮือนมันมาแลนา บัดนี้หน้าต๋าวันดาลงล่ำห้อย จังกลาดกล้อยลงแลง ส่องเปิงแปง อยากเข้า จะมีใผตี้ไหนนา ป้อยจะมาปั้นข้าวหื้อลูกกูกิ๋นจ้า ปางนี้นา ก็เป๋นกาละวันอันค่ำตะวันตกต่ำลับดอยไปแล้ว สองลูกแก้วตังกู้จักร้องไห้เข้าสู่คนได้ ว่าสองสายใจ๋ป้อแม่ออกเจ้าบัดนี้ เผื่อข้าอยากเข้านักแก่ดีหลีปางนั้นนา ยังจักมีปุคคละผู้ใดมีใจ๋ใฝ่มาเอ็นดูลูกเต้า เตี้ยงจักมาปันเข้าใส่มือขวา จะมีใผนา เตี้ยงจะมาบิดป๋าใส่มือซ้าย มาฮ้องลูกเอยอายป้อว่ามา มา มา ปันจะแล เมื่อนั้นส่วนว่านางนาฏน้องกัณหา จึงจ๋ากำปี้เจ้าจาลีว่า ดูราปี้จาลี ปี้จาลีเฮย ปี้อาย บัดนี้เคราะห์ฮ้ายมารอดตนเฮา พระมารดาก็มาค่ำเกี่ยวค่ำป๊นเวลา แม่รอยโขงไขว่หาจะใจ๋ยังลูกไม้ลวดลืมมาพร่ำปาลา ก็มาเร่งมือตี๋ไปจะใจ๋เข้าป่าไม้ไพรนา แม่พญาบ่ฮู้ได้เต้าโขงไขว่ หาลูกไม้เป๋นดังจวน วานไปขอหื้อแม่มาตันยามค่ำเกี่ยวค่ำด้วยเวลา ของอันใดนา ตี้แม่หาได้คือลูกไม้และหัวมัน จุ่งอาฟั่งเอามาปันพราหมณ์ผู้เฒ่า อันมันอยากเข้าเล้าลมใจ๋ กั๋นว่ามันกิ๋นอิ่มแล้วก็บ่ลางจักตี๋ลูกแก้วแม่ไป ปันจะแล สุนาจะวัตโนปาตา บัดนี้ตี๋นเผือปองตังกู้เจ็บเลือดอยู่ภายใน พราหมณ์จังไรจุ่งกว่าเข้าป่าไม้ไป ปันจะแล สุนาจะวัตโนปาตา ปะระหังตาระติภาโน อิติตถาวีระปิสุกุมารามันตุกิตติโน ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย นิยายนี้จะเล่าเถิงสองกุมารหน่อเนา อันพราหมณ์เฒ่าผูกปาไปตี้หลังซ้าย จ๋ำกว่าตี้ต่อหน้าป้อราชา ควรกรุณาใจ๊น้อยสองจ้นจ้อยกะสด ดินฟ้าบดมาเมฆ บ่ฮู้กี่ร้อยอเนกอัศจรรย์ กับโดยสองอาจอมขวัญ ปี้น้องอันพราหมณ์ผูกด้วยบ่วงก้องเร็วรัด เครือเขามัดสองศอกเท่าหัวหงอก ปาไปยับมือใส่หลังแล่น สองเจ้าซ้ำบ่แควนตางเตียว สองสารีเหลียวหลังก็มาเยียะร้องไห้ว่า แม่ออกไท้ต้นมากั๋นหาไห้อะแอไห้ฮักแม่มองเถิง เต๋มว่าจักร่ำเปิงก็แล้ว มือแก้วรูปน้ำต๋าตี้เหยียบเร้าราตังกู้ตี้จุ ก็มาจุเป๋นน้ำตี้จ้ำก็มาจ้ำเป๋น ตี้ปอง ก็มาปองเป๋นเลือด บ่ฮู้แฮงเหือดสักยาม พราหมณ์ก็มาเร่งมือตี๋ไปจะใจ๋ แต๋มว่าระร้องไห้มันก็บ่วาง แต๋มว่าเร้าราคางมันก็บ่อยาก เครือเขาผ่าฟาดตี๋ไปยับ ปากไก่แม่ออก เจ้าแม่ราจักมาโศกเศร้าโศกา หน้าต๋ามองเหลือหลาก เพราะสองราเฮาราปี้น้องพลันพรากไกลต๋า ประก๋านนึ่งแม่ราจักมาหันศาลามองเปล่า แม่ราจักมาเล็งเหลียวเล่าหน่อแลงดาย แม่ราจักมาปายน้ำต๋าเสียบ่ขาด เพราะบ่ได้หันหน้านางน้องนาฏแม่กัณหา บัดนี้สองเฮารา ปัดปลากไก๋ต๋าก็บ่ตันหื้อแม่ได้สั่งได้สอน บัดนี้แม่ออกเจ้าจะนั่ง กาว่าแม่ออกเจ้าจะนอน สองผู้ทอนไห้อาอ่อนอาแอ ไห้หาแม่ไปมา รอ งไห้หา จ้าจ้าย แก่ป่าไม้หิมพานต์นี้ดี ต๋ามป่ากาลีนาก็มีด้วยนิยมปากั๋น ดังกล่าวมานี้แลเด้อ กุมารปามปังนี้ ตี้ตังขีญาสังวรรณนา วิเศษจาฮ้องเหตุธรรมกุมารบาลกัณฑ์ถ้วนแปด อันประดับประดาคาถา 101 พระคาถานิติตา ก็มาบังคมสมเร็จเสด็จ สาธุ ศรัทธาญาติโยมสาธุชนตังหลาย มันหลอนหล่อเตศน์ก็อิดแน่ ถ้าว่าเฮาเกยได้ออกงานอย่างกู้เตื้อนี่ มันบ่เกยอิด ศรัทธาญาติโยม วันค่ำคืนฮุ่งก็บ่อิด แต่ว่าเฮาหลอนหล่อมาบ่าเดี่ยว เมินๆ ไหนมา เตศน์เทียกำ ปั๊ด หล่อซะ หล่อซะนะ มันอย่างว่าอิด โอ้ เมินๆ ไหนเนาะ ศรัทธาญาติโยม อันนี้ก็เจ้าภาพรวมเน่อ ด้วยเจตนาของศรัทธาญาติโยม ตี้ได้เป๋นเจ้าภาพก๋านเตศน์ก๋านธรรมในค่ำ ในกาละบ่ายวันนี้ ก็ขอหื้อต้านตังหลาย จงประสบแต่ความสุขความเจริญ แม้นว่าญาติโยมจักตานไปหาผู้ใดนั้น มีต้นว่าปิต๋ามารดาป้อแม่เฒ่าแก่สัมพันธวงศา ญาติกาญาติมิตรปี้น้องตี้ได้ล่วงลับดับขันธ์ไป ขอผละนาบุญกุศล หื้อเขาเจ้าได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภค เมื่อเขาเจ้าได้ฮับ ได้กิ๋นได้บริโภคแล้ว ก็ขอหื้อเขาเจ้าตังหลาย ได้อยู่ดีมีสุขเสี้ยงจิรกาลยาวนาน เอาปอนเน่อ เอาปอนแล้วก็อาตมาจะลวดลาเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังกัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะ โส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬาราปะรัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว ศรัทธาญาติโยม เมื่อปอนจบ เวลาช่วงแรกของอาตมาหมดปอดี เอากำเดียวอาตมาก็จะมานำเอาสาระต่างๆ มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เดี๋ยวอดใจ๋กำเดียว อาตมาขอพักฉันน้ำ พักหื้อน้ำนักมวยกำก่อน พักหื้อน้ำสักกำเดียว เดี๋ยวอาตมาปะกั๋นใหม่เนาะ ช่วงนี้เจริญปอน ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ เอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทร์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้า มีคม ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาตังหลาย อาตมาก็ได้เตสน์ธรรมกั๋นกุมารบัลวันนี้ แล้วก็ได้พักยก พักฉันน้ำฉันหนอง ได้ฉันน้ำฉันท่าไป ได้เข้าห้องน้ำห้องท่าไป ก็เรียบร้อยละ ปี๋คืนมาปะกั๋นในช่วงตี้สอง ของรายก๋านสารธรรมยามบ่ายยามแลงวันนี้ ศรัทธาญาติโยมสาธุชนตังหลาย ญาติโยมจะเกียมอะหยังพ่องในช่วงเข้าพรรษา โอ้ เนาะ พ่องก็ว่าเกียมบ่าป๊าวไว้หั้นละนาอาจ๋ารย์ เกียมบ่าป๊าวไว้หั้นละนาอาจ๋ารย์ จะห่อขนมนะ อันน่ะเกียมอะ เกียมไว้หั้นละ บ่าเป้า เอาไว้หั้นสองหน่วย จะไว้โบ๊ะ จะไว้ห่อขนม พ่องก็ เจ้าก็ซื้อข้าวแป้งมาหั้นนั่นแหละ สะพ่องก็ โอ้ บ่ซื้อละอาจ๋ารย์ บ่เกียมละอาจ๋ารย์ ซื้อสำเร็จรูป เพราะเปิ้นตึงห่อขนมสำเร็จรูป บ่ต้องได้ซื้อละ อะหยัง เพราะว่าบ่าเดี่ยวเปิ้นตึงห่อขนมขายสำเร็จรูป อย่างใดก็ มันก็ดีนั่นนะ มันก็ง่ายนั่นนะ ซื้อขนมสำเร็จรูป แต่ญาติโยมก็ต้องผ่อบางอย่างเนาะ บางอย่าง อย่างตี้สั่งตี้มันเป๋นสำเร็จรูป อาตมา ตี้หยังก็ตี้เปิ้นขายนะ เป๋นกล่องโฟมนะ เอ อาตมาก็มาดู มันบ่มีของกิ๋นของหว้า ศรัทธาญาติโยม มันมีก้าขนม มีก้าอะหยังกั๋นน่ะ ยูโรเครสซานเหียอัน ยูโรเครสซานเหียอัน มีแชมพูเหีย น้ำส้มเหีย นมเหีย ของกิ๋นของหว้ามันบ่มี พ่องก็ว่าง่ายดี ตานไปอั้นนะ แต่ถ้าเฮามานึกใจ๋ว่า เอ อันใดเปิ้นมัก เป๋นข้าวสุกของกิ๋นก็บ่มี อาตมาว่าถ้าญาติโยมจะทำอย่างอั้นง่ายแต๊ ก็แป๋งข้าวสุกของกิ๋นเข้ามัดตวยเหีย มันจะดีเนาะ แป๋งข้าวสุกของกิ๋นเข้ามัดตวยเหีย มันจะดีก้าหา เนาะ หรือว่าข้าวหนมสำเร็จรูปมันก็ปะเลอะปะเต๋อบ่าเดี่ยว มันตึงบ่ต้องได้อะหยังอะ ข้าวหนมสำเร็จรูปมันปะเลอะปะเต๋อ แต่ก็อนุรักษ์มรดกไทยไว้พ่อง อาตมาว่าอยากจะหื้อศรัทธาญาติโยมอนุรักษ์มรดกไทยไว้เหียพ่อง อนุรักษ์ศิลปะ เป๋นมรดกตกทอดสืบกั๋นมาเอาไว้เหียพ่อง ก๋านห่อข้าวต้มข้าวหนม อะหยังก็อยากจะหื้อมันมีแบบเก่าขึ้นมาพ่อง นับวันนับวันมันสูญหายไป ศรัทธาญาติโยม มันจะสูญหายไปเหียหมดละ ต่อไปลูกหลานก็จะบ่ได้ฮู้ขนบธรรมเนียมประเพณี อะหยังต่างๆ มันก็บ่ใค่เหมาะเนาะ จะใดก็ฮักษาไว้พ่องเน่อ ใผตี้จะห่อข้าวต้มข้าวหนมเนี่ยก็เกียมไว้ แล้วก็เกียมจะไปฟังธรรม ปี๋นี้ก็เปิ้นก็คงปลดล็อกละ ญาติโยมก็ไปฟังน้ำฟังธรรมกั๋น ไปเมตตาภาวนา ไปเมตตาภาวนา ไปฟังธรรม ไปไหว้พระสวดมนต์ ต๋ามวัดต๋ามวา ค่ำมาก็เฮาบ่ได้ไปนอนก็ไปสวดมนต์เหีย บ่ได้ไปนงไปนอนก็ไปสวดมนต์เหีย ค่ำมาก็ปิ๊ก อั้นก็ได้ จะไปละไปขว้างกั๋นเน่อเนาะ วัดวาอารามจะไปละไว้ตี้ไหน ละวัดละวาก็ ตุ๊เจ้าพระเณรก็ง่อมก็เหงา วัดวาก็ง่อมก็เหงา สารูปพระเจ้าก็ง่อมก็เหงา ยิ่งบ่าเดี่ยวเฮาแป๋งวัดขึ้นมา แป๋งวัดขึ้นมาติ๊กๆ แล้วศรัทธาญาติโยมห่างเหินวัดก็ วัดก็จะไปม่วน เฮามาก็หมองซอกต๊อกกั๋นเนาะ ศรัทธาญาติโยมเนาะ นี่ก็ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นในธรรม ต๋ามกาลเวลา ใผมีโอกาสก็ไปฟังธรรม ใผบ่มีโอกาสก็ไปเมตตาภาวนา ไปสวดมนต์ ถ้ากรณีไปบ่ได้อย่างตี้อาตมาว่าตะคืน ไปบ่ได้ เพราะว่าชราภาพก็ดี ติดตั่งติดเตียงก็ดี ไปบ่ได้ ก็นอนระนึกใจ๋นะ อาตมาว่าภาวนอนนั่นนะ ศรัทธาญาติโยม ภาวนอนนั่นนะ นึกพุทโธพุทโธไป วันละเล็กวันละน้อย เริ่มจากนาทีก่อน ถ้านาที 1 นาที โอ้ ม่วนแต๊ เอาเพิ่ม 2 นาทีขึ้นไป 2 นาทีม่วนไปก็ 3 นาทีขึ้นไป เอาตึงวันตึงวันเนี่ยนะ วันละเล็กวันละน้อย เริ่มตั้งแต่วันแรกไปก็ลองนาทีเหียก่อน ถ้ามันม่วนก็ต่อไป มันม่วนก็ต่อไปเนาะ วันปุ๊ดหน้า วันศีลหน้านี่เป๋นวันเป็งปุ๊ด ศรัทธาญาติโยม วันเป็งปุ๊ดนี้เปิ้นก็จะใส่บาตรพระมหาอุปคุต เปิ้นฮ้องว่าใส่บาตรพระมหาอุปคุต ใส่บาตรเป็งปุ๊ด ใส่บาตรเตี้ยงคืน บางคนเปิ้นก็ใส่บาตรเตี้ยงคืน บางตี้เปิ้นก็ใส่บาตรตี๋ 2 ตี๋ 3 ตี๋ 4 เปิ้นก็จะไปใส่บาตรกั๋น เปิ้นฮ้องว่าตักบาตรพระมหาอุปคุต ใส่บาตรเป็งปุ๊ด เปิ้นว่าถือได้บุญได้กุศล ตานหาผีต๋ายเก่าเน่าเมิน เปิ้นว่าได้บุญได้กุศล อี้นะ อันนี้ก็ต๋ามเปิ้นว่ามาเนาะ สมัยแต่ก่อนเปิ้นจะมีก๋องขี้เหยื่อ เปิ้นจะตานก๋องขยะนะ ก๋องขี้เหยื่อ เช่นใบไม้ใบตอกนะ บ่ใจ้ขยะอย่างบ่าเดี่ยวนะ บ่ใจ้ขี้หยากขี้เหยื่ออย่างบ่าเดี่ยว สมัยก่อนเปิ้นฮ้องว่าขี้หยากขี้เหยื่อ ตานก๋องขี้เหยื่อก็คือเป๋นใบไม้ใบตอก สมัยก่อนเปิ้นจะมีผ้าสบงไว้ เอาผ้า มียอดปักไว้ มีผ้าปักไว้ คล้ายๆ ผ้าป่านั่นนะ เปิ้นเอาวางตวยก๋องขี้เหยื่อหั้น ก๋องขี้โคหั้น ถ้าตุ๊เจ้าไปปะเข้าใส่ ตุ๊เจ้าเปิ้นจะไปตักเอา ตุ๊เจ้าเปิ้นจะไปตัก เออ อันก๋องขี้เหยื่อนี่เป๋นของใผแห ของผีก็ว่าของคน ถ้าของผีก็เอาไป ถ้าของคนเปิ้นก็จะปันปอนหื้อเน่อ โดยเจ้าภาพก็บ่หื้อได้หัน เจ้าภาพเปิ้นก็แอบอยู่หัวบ้านปู้น ตุ๊เจ้าปันปอนแล้ว อายุ วัณโณ สุขัง พลัง แล้วขยมเก็บยอดตุ๊เจ้าเหีย เดี๋ยวเปิ้นจะเผาขี้เหยื่อตังหลังละ เปิ้นจะเผาขี้เหยื่อตังหลัง เออ อันนี้เรียกว่าก๋องขี้เหยื่อ สมัยบ่าเดี่ยวบ่ได้ปะ ศรัทธาญาติโยม เออ สมัยบ่าเดี่ยวบ่ได้ปะ เปิ้นบ่มี สมัยแต่ก่อนนี่มีก่ะ เปิ้นตานก๋องขี้เหยื่อ เปิ้นว่าตานตอดก๋องขี้เหยื่อ เปิ้นว่าอานิสงส์มันแฮง ส่วนว่าอานิสงส์มันแฮงอย่างใดเนี่ย อันนี้อาตมาก็บ่ชำนาญเน่อ ถ้าจะมาถามอาตมาว่าเยียะหยังเปิ้นเถิงตานอย่างอั้นนี่นะ เปิ้นว่าอานิสงส์มันนัก คนเฒ่าคนแก่เปิ้นว่าอานิสงส์มันนัก แต่ส่วนว่าอานิสงส์นักอย่างใดนะ อาตมาก็บ่ชำนาญ บ่ฮู้กับเปิ้นเหมือนกั๋น เพราะว่าสมัยก่อนอาตมาก็เป๋นขยมน้อย ก็บ่สนใจ๋ เมื่อบ่สนใจ๋ก็เลยบ่ได้ฮู้กับเปิ้นสักกำ เนี่ย มากึ๊ดบ่าเดี่ยวก็หม้ายกิ๋นแหนงใจ๋เหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ หม้ายตี้ว่าบ่ได้ถามคนเฒ่าคนแก่รุ่นแต่ก่อนๆ มา นี่ ศรัทธาญาติโยมว่าอันเนี้ย คือลักษณะตี้เฮาตานก๋องขี้เหยื่อ เปิ้นว่าหื้อตานวันเป็งปุ๊ดเน่อ อี้นะ เปิ้นหื้อตานวันเป็งปุ๊ด แต่ว่าอานิสงส์อย่างใดนั้น อาตมาก็บ่ฮู้เหมือนกั๋น อันนี้อาตมาออกตั๋วเลยนะ ออกตั๋วเลยว่าอาตมาบ่ฮู้เหมือนกั๋น เปิ้นว่า เอ๊ะ ใค่เอาต๋ำนานเป็งปุ๊ดนะอาจ๋ารย์ ใค่เอาต๋ำนานเป็งปุ๊ดหื้ออาจ๋ารย์เล่า เอาไว้วันก๋านหน้าก่อนบ่ เออ วันใดว่างก่อนบ่ เออ เอาไว้วันใดว่าง วันใดตี้เปิ้นว่าง เปิ้นหื้ออาตมามาจัด อาตมาจะมาเล่าหื้อฟังเนาะ เรื่องของเป็งปุ๊ดนี่นะ เออ เดี๋ยวก่อน เดี๋ยวก่อน อาตมาผ่อเวลาก่อน อ่ะ ตานปะเลอะปะเต๋อเนาะ เพราะว่าเกิดเป๋นวันตี้เปิ้น วันไหนตี้ว่าง หรือว่าวันไหนตี้บ่ว่าง เฮาก็ไปกะบ่ได้เนาะ เอ้า เมื่อ ตั้งใจ๋ว่าจะเล่าก็เล่าเหียเลย เปิ้นว่าวันเป็งปุ๊ดนะ อันนี้เปิ้นก็ อาตมาก็เล่ามาหลายเตื้อละ แต่ศรัทธาญาติโยมก็ยังใค่ฟังกั๋นอยู่ พระเจ้าอโศก แน่ พระเจ้าอโศกนี่ก็เป๋นผู้อุปถัมภ์อุปัฏฐากพุทธศาสนา ในสมัยตี้พุทธกาล พระพุทธเจ้าปรินิพพานไป 100 หรือว่า 200 ปี๋มาละ พระเจ้าอโศกนี่ก็ได้แป๋งพระธาตุเจดีย์ แป๋งพระธาตุเจดีย์ 84,000 หลัง ศรัทธาญาติโยม ก้าพระธาตุเจดีย์ของพระอโศกนี่นะ พระเจ้าอโศกนี่นะ พระธาตุ พระเจ้าอโศกแป๋งเจดีย์อยู่ 84,000 หลัง เมื่อแล้ว แล้วเปิ้นจะมีก๋านปอยหลวง พระเจ้าอโศกนี่จะจัดปอยหลวง ปอยหลวงนี่บ่ใจ้ว่าปอยหลวงขี้ไก่น้ำหมาก พระเจ้าอโศกนี่จะจัดปอยหลวง 7 ปี๋ 7 เดือน 7 วัน 7 คืน ศรัทธาญาติโยม ธัมโมสังโฆ ปอยหลวง ปอยหลวงแต๊ ปอยหลวงว่าล้ำเหลือ เปิ้นจะจัดนะ 7 ปี๋ 7 เดือน 7 วัน ลิเก รำวง ดนตรี ซอ พระเจ้าอโศกไปไล่เหมาหมดอะ แบบว่าคณะลิเกบ่ต้องไปไหนอะ จ้างซอบ่ต้องไปไหนอะ โอ้ เต้า แม่แสงเอ้ย ถ้าตันสมัยนั้นม่วนเนาะแม่เอ้ยเนาะ เออ บ่ต้องไปตางใดแม่เอ้ยเนาะ อยู่หั้นน่ะเนาะ ซอวันค่ำวันค่ำ เออ อันนี้ก็เปิ้นจัดงาน เปิ้นจะจัดงานปอยหลวง ในครั้งนั้นพญามารจื้อว่าพญาวสวัสดี พญามารก็แนจะยุ่งงานแหละ เออ จะยุ่งงาน คือจะยุ่งงานอย่างใด พญามารนี่มีฤทธิ์เหรอ จะทำหื้อฝนตก ฟ้าผ่า ฟ้าฮ้อง จะทำหื้อเกิดพายุวาตภัย ลมกา หยังกา จะหื้อเกิดคนตี๋กั๋นกา จะหื้อเกิดโกลาหลโอลหม่านน่ะ จะหื้อมันเกิดความโกลาหล จะหื้อมันยุ่งในงานนั้นน่ะ คือบ่หื้องานของพระเจ้าอโศกนี่มีความสุข จะหื้อมันยุ่งกั๋น พระเจ้าอโศกฮู้ว่าพญามารจะมายุ่งงานกั๋นอย่างใด ในขณะนั้นก็มีต้านมหาเถระรูปนึ่ง เปิ้นก็ว่าพระมหาอุปคุตอยู่ในสะดือทะเล อยู่ในสะดือทะเลปู๊น เปิ้นก็เลยหื้อพระเถระรูปนั้นไปนิมนต์ เมื่อพระเถระไปนิมนต์แล้ว เหลือเวลาแถม 7 วัน พระเจ้าอโศกจะปอยหลวงละ พญามารก็แนจะยุ่งงาน ทีนี้พระมหาอุปคุต เปิ้นก็มาห้ามมาร โดยก๋านยับมารขังไว้ตี้ห้อมดอย ศรัทธาญาติโยม ยับพญามารขังไว้ตี้ห้อมดอย แล้วก็ยู้ดอยสี่ลูก เอาเข้าหนีบพญามารไว้ บ่หื้อได้ไปตางใด หนีบพญามารไว้ ปายบ่ปอ เสกหมาเน่า เอาเสกหมาเน่าแป๋งพวงมาลัยก้องคอหื้อพญามาร ศรัทธาญาติโยม พระมหาอุปคุตนี่นะ ขังมารแล้วยังบ่เตื้อนะ ยู้ดอยหนีบยังบ่เตื้อ เอาหมาเน่ามาแป๋งพวงมาลัยก้องคอพญามาร พญามารได้ตึงจะ ได้ตึงไห้ตึงหุย แล้วก็พระมหาอุปคุตเปิ้นก็ไปอยู่ในงานนะ ไปอยู่ในงานปอยหลวงของพระเจ้าอโศก พระเจ้าอโศกก็บำรุง เลี้ยง ถือได้ว่าอังคาสด้วยข้าวน้ำโภชนะอาหารแก่พระมหาเถระอุปคุต ก็คือเลี้ยงข้าวเลี้ยงน้ำ เลี้ยงข้าวเจ๊าข้าวเพลนะ บ้านเฮาเรียกว่าเลี้ยงเจ๊าเลี้ยงเพล จ๋นเถิงงานปอยหลวงของพระมหาอุปคุตเสร็จ ในงานของพระเจ้าอโศกเสร็จ เมื่องานของพระเจ้าอโศกเสร็จแล้ว เปิ้นก็อาราธนาพระมหาอุปคุต หื้อปิ๊กไปตี้สะดือทะเล โดยมีพระมหาเถระเอาไปส่ง เมื่อพระมหาเถระก็ไปแวะ พระมหาอุปคุตเถระนี่ก็ไปแวะเอาพญามารหื้อออกจากเงื้อมดอย หื้อดอยอยู่อย่างเก่า แล้วก็เอาป่อยพญามารออกมา พญามารก็ขอถวายตั๋ว ขออธิษฐานได้เป๋นพระปัจเจกพุทธเจ้าในอนาคตกาลปู๊น ตั้งแต่อั้นมาเปิ้นว่าถ้าจะมีก๋านมีงานหยังเปิ้นก็ไปนิมนต์พระมหาอุปคุต ตี้เปิ้นว่าแห่อุปคุต อย่างบ้านเฮาเฮาว่าแห่อุปคุต แห่ตี้ไหน ไปแห่เอาตี้แม่น้ำ สมมุติว่าแม่น้ำนั้นเป๋นสะดือทะเล แล้วสมมุติหินก้อนนั้น หินก้อนงามๆ สมมุติว่าเป๋นองค์ของพระมหาอุปคุต แห่จากแม่น้ำนั้นมา แล้วเอามาประดิษฐานไว้ตี้เปิ้นแป๋งฮ้านไว้ แป๋งฮ้านแป๋งต่องไว้ ก็ปู๋จาด้วยข้าว ปู๋จาด้วยข้าวของกิ๋น ปู๋จาด้วยข้าวน้ำโภชนะอาหาร จ๋นเถิงงานปอยหลวงเฮาเสร็จ เมื่อปอยหลวงเสร็จแล้วก็จึงนำเอาก้อนหินตี้เฮาสมมุติว่าเป๋นพระมหาอุปคุตไปส่ง เอาแม่น้ำใด สมมุติเอาน้ำปิงก็ต้องเอาไปปิ๊กไปส่งน้ำปิง เอาน้ำลี้ก็ต้องเอาไปส่งน้ำแม่ลี้ เอาตี้ไหนเอาไปส่งตี้หั้น อันนี้เปิ้นก็เลยเป๋นต๋ำนานด้วยว่าถ้าจะมีปอยหลวงแห่อุปคุต เปื้อหื้อพระมหาอุปคุตห้ามมาร บ่หื้อมีมารมารบกวนในงานปอยหลวงของเฮา แล้วก็เปิ้นก็ได้หันสามเณรน้อย เวลาเตี้ยงคืน เปิ้นได้หันสามเณรน้อยมาบิณฑบาต เปิ้นก็เลยบอกว่านั่นน่ะคือท่านมหาอุปคุตเถรเจ้า ตั้งแต่อั้นมาเปิ้นก็เลยมีก๋านตักบาตรพระอุปคุตขึ้นมา นะ เปิ้นมีปอยหลวงหยังเปิ้นเถิงไปแห่อุปคุต ไปแห่อุปคุตเปื้อหื้อมัน เปื้อหื้อว่าพระมหาอุปคุตจะมาห้ามพญามาร บ่หื้อมีมารน่ะ อย่ามา บ่หื้อเขาได้ตี๋กั๋น บ่หื้อมีอุบัติเหตุ บ่หื้อเขาได้หยังหื้อกั๋น นั่นเป๋นต้นมา อันนี้เรียกว่าวันอุปคุต หรือว่าวันเป็งปุ๊ด ตี้อาตมาได้เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เอาละศรัทธาญาติโยม ต่อไปนี้อาตมาจะเปิดสายดีกว่าเนาะ เปิดสายดีกว่า ตะคืนนี้ก็แบตมันบ่มี ว่าไปว่ามาแบตมันบ่มี ตะคืนนี้สุมาอภัยเน่อ อาตมาต้องปิดโทรศัพท์ไว้ก๋างคัน เพราะเวลาไอ้แบตมันบ่มี ก็ดูแก้งเหียนะ ศรัทธาญาติโยม ตะคืนนี้นะ มันก็หลายๆ อย่างนะ จัดตึงบ่ม่วนบ่งานนั้นน่ะ พอแล้ว แล้วก็เปิดบ้านเลย ได้แล้วก็เปิดวัดละ อ้าว ใผจะโทรเข้ามา 089 214 0135 โทรมาก่อน แต่ตี้ไหนฮะ เจริญปอน นมัสการเจ้าเณร แม่โทรจากไหน แม่มเหสี แม่มเหสี แม่สนม จ๋ำก็ได้แต๊ ได้ก่ะ วันนี้ม่วนเนาะ ฟังธรรมม่วน ฟังธรรมม่วน ไปลูกคอสักเก้าจ๋ำใหญ่อะ โอ้ แม่เหย ปอดมันแบบ ปอดมันเอาบ่ได้แล้วบ่าเดี่ยว ยามหนุ่มนี่ ว่ามันจะอักเสบกะ ยามหนุ่มนี่ ปะโท โท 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 ยามหนุ่มนี่เอาได้กะ ยามอันแก่ตั๋วมาแล้วแม่เสียงมันตึก ขนาดกลับไปตั้งไปเล่นละครขนาดแก่ที่เวลาว่า วันนี้บ่มีละครนะ ลูก วันนี้บ่มีแม่ วันนี้เปิดสาย อู้สาระแล้วก็เปิดสายไปล้วนๆ เนาะ เจ้า ครับ วันนี้ก็บ่ได้ บ่ มันมืดแล้วลูก ต้องฝนตกก่อ บ่มีแม่ บ่มี เออ แม่ตะกี้ 2 โมงป๋ายตกมากำดอยสะเก็ดนี่นะ เออ ดอยสะเก็ดเนาะ อ้าว เดี๋ยวนี้ยังละฮ้อนเหลือเก่าลูก ฮ้อนเหลือเก่า ฮ้อนเหลือเก่า ใก้จะเข้าพรรษาแล้วบ่ น่ากะ น่ากะ ไอ้แม่เกียมบ่าป๊าวไว้ล่ะ เกียมป๊าวไว้ล่ะ เอาบ่าป๊าวต้นแม่มีหลายต้นอยู่ อ๋อ เดี๋ยวจะมีของเมื่อกี้ ตองก็มีละ สมัยก่อนเนาะ โธ่ ถ้ากะใส่ขนมเปิ้นเหลือ เนาะ โอ้ ม่วนเนาะ ต๋ำข้าวแป้งก็โละโละโละบ่ลูก โอ้ ต๋ำข้าวแป้งนะ อาตมาก็นี่ยังไปลู่ย่ำมองตั๋วเปิ้นอยู่ มันม่วนเนาะลูก ม่วนโล ม่วนโล มันเป๋นสมัย สมัยไปแล้วบ่ โอ้ บ่าเดี่ยวกับแต่ก่อนนะ แต่ก่อนนี่แม่เขาไปสาวนี่เนาะ ตา ไอ้เอ๋ก็เอาขี้เผิ้งตาบ้านเนาะ ตาแป้นเฮือนน่ะ เหลื่อมแรดอะ น่ะ เหลื่อมแรด เออ บ่าวมาเอี่ยว เป๋นกระเบื้องไปหมดอะลูกบ่ บ่าวมาเอี่ยว โอ้โห บ้านเปิ้นหมื่นลอยๆ ม่วน ม่วน แต่ก่อนมันม่วน ครับ สมัยแต่ก่อนนี่เป๋นม่วนเนาะ ม่วนแน่เขาเป๋นสาว ม่วนนะ ม่วนนะ เมื่อคืนนี่จะใส่บาตรเต็งปุ๊ดนี่ โอ้โห เนาะ น่ะ น่ะ ม่วน เปิ้นม่วนนะแม่ เปิ้นบ่ใจ้เหมือนบ่าเดี่ยว บ่หลับบ่นอนกั๋นเด้อก่อนน่ะ บ่หลับบ่นอนกั๋นเนาะ เต็งปุ๊ด แห่กอง แห่กองเด้อก่อนเนาะ มีปอยมีลามอย่างแหมม่วนแต่ก่อน ครับ ขอบคุณนะแม่ จัดตั้ง 7 ปี๋ เจ็ด เออ จ้ะ จัดงานจัดแต๊จัดว่า จ้ะ ม่วนเดี่ยวเนาะ อ้าว ยินดีอี่แม่เน่อ เจ้า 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 แม่สนม แม่สนม แม่มเหสีกะ แม่มเหสีเนาะ ยินดีอี่แม่เน่อ อายุวัณโณ ใก้สุกหรือยังน่ะกะ ใก้สุกหรือยังนั่นเนาะ ยุ่งแต๊ เจ้า เจ้า ครับ ก๋ำลังใจ๋เน่อ อ้าว ยินดีเน่อแม่ เจ้า เจ้า อี่แม่ แม่สนม แม่มเหสี เออ เจ้า ดอยสะเก็ดเนาะ โอ้ นี่กะ เจ้า อ้าว ยินดีแม่เน่อ สุมาเต๊อะ เอ้า ศรัทธาญาติโยม เปิดสายแล้วเน่อ 089-214-0135 เจริญปอน เจริญปอนเน่อ แม่บัวพัด โอ้ จัดงานแต๊ๆ แต่ว่า 7 ปี๋ 7 เดือน 7 วันหมดแต๊ น่ะกะ ไปอยู่ในลำเหลือง จัดงานลำเหลืองแต๊ น่ะ แม่ฟังเจ้าแล้ว ครับ แต่ก็ช่วงแรกแม่จะได้ยินคำแม่มานอนเสียงหยิบรับไปอะ เออ เอาประกาศถึง ประกาศถึงแม่แล้วเน่อ ทางเมืองทำมาทีเนี่ยนะ ครับ ทำเลยเนาะ อันแม่โอนตังไปเรียบร้อยแล้วเนาะ โรงเรียนเนาะ ครับ ได้ฮับแล้วเนาะ ครับ ได้ฮับแล้วแม่ เออ ดีละ ดีละ แล้วก็ อัน ของ แม่ทีเปิ้นหอมมันร้อยเนาะ ตี้เปิ้น 100 ลูกเณรก็เอาเปาะกับของแม่อุ๊ยวรรณา แม่อุ๊ยวรรณาเปิ้นหอม 200 ก็เลยเอาเปาะกั๋นได้ก่องนึ่ง ครับ ครับ เออ ของแม่พัด ของแม่นั้นก็ก่องละ 300 แล้วแม่ทีมแก้วเขียวเปิ้นนะหอมมา 100 เออ นั่นนะ เอาของเปิ้นนะ มาเปาะกับของแม่อุ๊ยวรรณาตี้บ้านโฮ่ง ได้ก่อง ว่าจ๋าเรื่องเงินนี่ ครับ เตือนเนอะ ครับ แม่บัวผัด สิบ่ได้ไปอย่างวัดบักจะพอเปิ้นได้ลำเดียวเนี่ย นะกะ เออ ป้อน้อยฝันเปิ้นไป ป้อน้อยฝันไปกับ เออ ต้านเดิน นะ ต้านเดินไปกับป้อน้อยบุญฝันกับแม่แอม เออ เอละสี่ปันสี่คนจ้ะ เออ นะครับ ผมมาเล่นเหมือนแม่เขาไม่ไป ครับ อยู่ไกล ครับ แม่มาโรงเรียนเนาะ ครับ เออ ยินดีอีแม่บัวผัดเนอะ แม่บัวผัดกุลัน ครับ อันนี้บ้านต้นซ่านแม่สูนน้อย อาตมาก็เอาของเปิ้นมาเปาะกั๋นแถม เออ มันก็ได้ห้ากล่องก็ดี เจริญปอน กำลังสาเจ้า วันนี้ฟังอยู่นะเจ้า แม่สายทอง เจ้า โอ้ แม่สายทองฟังอยู่เนาะ นี่ตู้ย้ายเคลื่อนตู้ฟังเจ้า ฟังเพลงกันนะกะ ป้อหนุ่มผาจ้อนะกะ เออ ป้อหนุ่มผาจ้อนะ เออ คนละเสียงหล่อ เออ ขอบคุณว่ะ เฮ้อ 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 ยังบ่ลืมกั๋นเจ้าแต๊ ยังบ่ลืมนี่ เนาะ เออ ไปลืมกั๋นหยัง เออ ลืมกั๋นบ่ได้เจ้า ครับ เป๋นก๋ำลังใจ๋เนาะ ชัดเจน โอ้ เทศน์ธรรมนี่ก็ยาวดีเนาะ ครับ โอ้ ยังน้อยเหลือตะวางกะหา เจ้า เดี๋ยวอะ เฒ่าอยู่ ถ้าว่าเปิ้นขอร้องเพลงเอายาวหน่อยก็อิดนะเจ้า อันแบบสั้นๆ นะเจ้า น่ากะ เออ ก๋ำลังใจ๋เณรนะเจ้า อ่ะ ยินดีแม่สายทองเน่อ เจ้า ยินดีแม่สายทอง โอ้ อันนี้ก็เปิ้นปลดล็อกแล้วเน่อ แม่สายทอง แหมกำมีก๋านมีงานก็ไปเติงกั๋นเน่อ ก่อนปลดล็อกแล้วนะ เจริญปอน กราบไหว้สาเจ้า ท่านอาจารย์เณรว่า แม่พลอย ฝนแม่บ้านแม่พลอยก๋ำลังมืดมา หั้น หั้น โอ้ สักกำใค่จะตก ตกบ่ตกบ่ฮู้นะเจ้า เจ้าก็มืดบ่ได้ เออ แม่พลอยฟังท่านอาจารย์ตั้งแต่ 3 โมงแล้วเจ้า ครับ ฟังตลอด แต่คืนก็ฟังจ๋นจบนะ จ๋นท่านอาจารย์ปิดรายการ ครับ เจ้า ชัดเจนดีเจ้าท่านอาจารย์ เออ ชัดเจนเนาะ เจ้า ฟังธรรม ฟังหยัง โอ้ ม่วน เจ้า เจ้า กราบไหว้สาเจ้า อีกอะ แม่พลอย แม่พลอย ฮะ เจ้า เจ้า อะไร แม่พลอยนี่เปิ้น โอ้ แต่ก่อนเปิ้นไปอยู่กับป้อครูการ กรุณวงศ์ปู้นเน่อ แม่พลอยนี่นะ เจริญปอน เออ จากตังใด ยายพรกา มาแล้ว ยายพร มาแล้ว ยายพรนี่เนี่ย เออ บ่ได้ฟังดีอะ ไปหั้นไปนี่อะ เออ ไปหั้นไปนี่เนาะ บ่เป๋นหยัง บ่เป๋นหยัง ลูกงานเขาจะมาหยุด มันนอนหลับอยู่ เออ ฮี ยายพรไปหลับเหียงี่เนาะ ยายพรเนาะ เดี๋ยวก็ฟังลูก ก็น่ากะ คืนแล้วก็ฟัง เดี๋ยวไปได้โทร ฟังตี้บ้าน บ้านสิลูก กะ วันนี้มาแตนตี้ลูกนะ วันนี้มาแตนแถมเนาะ ยายพร ลุงไป ม่อนจอมทองค่ะ เปิ้นไปม่อนจอมพอปู้น เปิ้นไปอัน งานของตุ๊ลุงเกี้ยว ขนาดอะ ไปกั๋นหมด ครับ ไปหมด กับเต้าไปหลาย ครับ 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 ยินดียายพรเน่อ อายุมั่นยืนยาว เจ้า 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 ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ ยายพร ปู้นนะ ยายพรนี่นะ มาเตื้อเปิ้นก็ไปฟังธรรมะคลายเครียดโตย ตายเพลง เจริญปอน แม่สีทอน เจ้า โอ้ แล้วใจ๋แต๊ๆ ละ แม่สีทอนเฮานี่นะ ชัดเจนดีเนาะวันนี้นะ ชัดเจนเนาะ เจ้า แล้วฝนตกกั๋นต่างหากนั่นเดี๋ยวเนี่ย อ๋อ เอ๊ะ เจ้า ฝนบ้านเปิ้นยังตกดีฮะ เจ้า บ้านแต่ต้องบ้านโรงเรียนเขาตกก่อนเนี่ย บ่มี มีฝนเหรอ บ่มี เออ ฝนตกไปทั่วฟ้าแต๊ เออ น่ากะ บ่าเดี่ยวนี้นะ มันตกก็ไปคนตี้คนตางแต๊ ยายพร แม่สีทอน เจ้า เออ เดี๋ยวถ้ายังได้จะโทรหลังไมค์เนาะ กำวันนี้กับวันพูกนะเนาะ ครับ งานตี้นั่นนะ ตี้กระเบื้องข้างหลัง เนี่ย ครับ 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 เจ้า อ้าว ยินดียาย แม่สีทอนเน่อ เจ้า ไหว้สาเจ้า เดี๋ยวเน่อ แม่สีทอน แม่สีทอนเปรมจิต แน่ ศรัทธาญาติโยม อันนี้ก็ชัยปราการมาละ แม่สีทอนวางหื้อกำ เออ เออ ขอบคุณ เมื่อใด วันนี้ไปก้างหายายพรว่ะ แม่สีทอน ไปก้างหายายพรติ๊กๆ อะ เจริญปอน ไหว้สาเจ้า พระอาจารย์ลุงเณร ฟังอยู่นะเจ้า แม่โทรจากไหน จากแม่ย้อยเจ้า แม่ อำเภอสันทราย แม่สมพัดเจ้า แม่สมพัดเนาะ เอ เออ ฟังตลอดเจ้า เอาจั้งไปตั๊กจื้อเปิ้นผิดอะ เอาแม่บัวผัดไปเป๋นแม่สมผัสไปเหีย ฟังม่วนดีธรรมะ ฟังไปฟังไปก็หลับเนาะ บ่เป๋นหยังแม่เหย ม่วนดี เสียงดี เสียงจะดีใส่เกี่ยวเลย ครับ เจ้า ชัดเจนดีนะเจ้า ครับ เป๋นก๋ำลังใจ๋นะเจ้า ยินดีแม่สมผัสเนอะ กราบไหว้สาเจ้า แม่สมผัส แม่ย้อย เออ นี่ตั๋วจริงเปิ้นมาละ วันนั้นเอาจื้อเปิ้นไปผิด แม่บัวผัดบ่ยอมติ๊ก จื้ออี่แม่บ่ใจ้นาอี่เหรอ เจริญปอน ไหว้สาเจ้าลูกนี้ แม่จันมาแล้ว แม่จันเฮา เจ้า มาแล้วเจ้า ถ้ามีลูกเณรก็ง่อมละ หน้าง่อมนา นะ ก็คือ วิทยุมันจะง่อมไปแม่จัน ไปอยู่สักต๋นสักองค์อะนะ ต๋ามเปิ้นมี น้องลบกั๋นใหม่ ปะโตยพระครูอีก ว่าใดก่อ ว่าใดก่อ เจเจ อ๋อ เจเจว่า นึกว่าอันแม่เลี้ยงใจ๋บุญไปตวยต้านพระครูอี้อะ โอ้ บ่ไป งานศพมีข้างบ้านนี่ บ่ได้ไปไหน ว่าน้องลบกั๋นใหม่ ไปตวยพระครูอี้ บ่นั่ง บ่ไปเตื้อ ปู๊น วันตี้ 17 ก็ไปแป้ปู๊นเนาะ อ๋อ อันนี้โดดไก๋เลยเนาะ โดดไก๋เลย ไปแป้ ไปลำปางปู๊นน่ะ เดือนละครั้งเอาละ ดู โอ้ แล้วใจ๋แต๊ เอ๊ะ น้องว่าจะไปตวยได้ว่า แม่จันเฮาเนาะ เออ แม่เลี้ยงใจ๋บุญ เณรว่าจะไปตวยคนได้ว่า ได้ก่ะ เอาเจเจไปตวยก่ะ ได้เนาะ เออ เณรบอกว่าออกแก้มโลดคือกำ ฮะ บ่มีปัญหา เณรออก เณรบอกว่า ไปได้ ครับ ถ้ามันออกแก้มโลดคือกำ ครับ ครับ ฮ้อนมันใก้ปู๊นเนาะ ปู๊นน่ะ ลำปางปู๊นเนาะ แม่เนาะ เจ้า เจ้า ลำปางปู๊น เฮาก็ไปจุมกั๋นดีๆ เนาะ เจ้า อ่ะ ยินดีแม่เน่อ แม่จันเน่อ เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า ครับ แม่จัน แม่จัน โอ้ เออ วันนั้นก็บ่ได้ปะเปิ้นสักกำ วันตี้วัดพุทธศรีคีรี เออ บ่ได้อู้กั๋นดีสักกำ เจริญปอน ไหว้สาเจ้า ลูกเณร จากตางใดแม่ จากใดดีหา จากแม่โจ้สันทรายเนาะ แม่โจ้สันทราย อยากหื้อหันลูกเณรเนี่ย บ่ได้ไปหันกั๋นสักเตื้อ ยังบ่ได้หันกั๋นเตื้อเนาะ ว่ากั๋นแล้วไม่หันสักวัน อ่ะ หันตี้ไหนเนี่ย เออ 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 ก็เอ็นดูน่ะนะ เอ็นดูเนาะ เออ เอ็นดูเนาะ แม่ฮู้จักแม่เนาะ แม่จื้อแม่หยัง แม่ศรีพันธ์เจ้า เออ อันนี้แม่ศรีพันธ์เหมือนกั๋นนะเนาะ แม่ศรีพันธ์ แม่ศรีพันธ์ แม่โจ้ แม่โจ้สันทราย แม่โจ้สันทราย เจ้า ใก้ๆ อ่ะ มอแม่โจ้เนี่ยเจ้า อ๋อ ใก้ๆ มอแม่โจ้เนาะ เจ้า เออ เจ้า เดี๋ยวถ้าหาคนโอนสตางค์กั๋นเน่อ พร้อมแล้วก็จะเอาไอ้ อย่างก็กระเบื้องคือเปิ้นเนาะ อ๋อ ถ้าอย่างใดแม่แจ้งมาหำกำเนาะ เอา แม่จะโทรไปหาลูกเณรเนาะ ยินดีเน่อแม่เน่อ เจ้า แม่ศรีพันธ์ เออ สุขภาพร่างกายแข็งแรง แข็งแรงนะเจ้า ขอบคุณเน่อ ยินดีเน่อ อนุโมทนา แม่ศรีพันธ์ แม่ศรีพันธ์ อันนี้ก็แม่โจ้ อำเภอสันทราย พี่กรณ์ พี่กรณ์อยู่ไหน พี่กรณ์ แม่วางสายหื้อกำ แม่ศรีพันธ์วางสายหื้อกำ กดวางหื้อกำ วางแล้วมัน เออ อีกอะ มันแบบ แม่บ่ใจ้ได้วางแล้วก็บอกว่าวางแล้วอะ เจริญปอน เจ้า นมัสการเจ้า มาแล้วปี้เฮา เจ้า เมื่อคืนนี้ต้องขอบคุณแม่สุแก้ว ศรีโพธาราม เนาะ ค่ะ แม่ปี้ทิพย์สมัย คนงามบ้านดอนตาลก่อ ค่ะ ผ้าป่าของวัดผาหิน ครับ จำนวนเงิน 500 เนาะ ค่ะ โทรหาปี้ต๋อนตี้ปี้วางสายไปแล้วเจ้า บ่าเดี่ยวนี้นะ ได้ยินข่าวว่าเจเจถูกหวย 30 ล้าน ปี้ขอยืมสักแสนเดียวนะ ยืมนักนะ ยืมแสนเดียว ยืมแสนเดียวเนาะ เจ้า แล้วว่าแป๋งต้นผ้าป่านี่ เออ ป้อเลี้ยงเจอะ ป้อเลี้ยงเจอะ ได้ก่อ ได้ก่อ มาเลี้ยงใหม่ก้า เลี้ยงใหม่ก้า ก็ได้ข่าวว่าถูกหวยแต่ว่านี่บ่ได้ ไอ้หนุ่ยว่าไหน ไอ้หนุ่ยว่า โอ้ ถ้าดอยหล่อ อันเจเจถูกหวยนะ คืออะไรกิ๋นไหนทำได้นะ เออ ถ้า เออ ถ้าอยู่ไหนกิ๋นไหนทำได้นะ เขาจะไปแวะนะ เราไปแวะตะลุ่มมาก่ะเนาะ ถ้ามันเป๋นแต๊ก็แวะตะลุ่มมาก่ะ เจ้า เขามาแซวเจเจบ่ได้เน่อ ครับ เจ้า นมัสการเจ้า สวัสดีเจ้าเจเจ ครับ ครับ สวัสดีครับ ปี้พิสมัยคนงามบ้านดอนตันนั่นเองครับ ปี้พิสมัยคนงามเว้ย เจริญปอน นมัสการเจ้า จากตี้ไหนแม่ จากแม่แหลง อำเภอแม่อายเจ้า แม่แหลง อำเภอแม่อาย อี่แม่ขอถามอย่างนะ อ่ะ ถามมาเลย อี่แม่จะถามว่า อี่แม่เอาอุปคุตมาไว้บ้านบ่เป๋นหยังน้อ บ่เป๋นหยังแม่ แล้วตึงวันนี้แม่อยู่สบายก่อ อ้อ สบายดีเจ้า เมื่อแม่อยู่สบายแล้วก็แสดงว่าก็ดีอะกะ เออ เมื่อแม่เอามาอยู่แล้วแม่ฮู้สึกว่าแม่สบายใจ๋ก็บ่เป๋นหยัง เออ เป๋นหยังเนาะ เป๋นหยังแหละ ก็แม่อยู่ตึงวันนี้แม่บ่ ใส่บาตรตึงวันน่ะ เออ แม่อยู่ตึงวันนี้แม่ก็บ่มีอะหยังอย่า เป๋นหยังเนาะ แม่ก็สบายดีเนาะ เออ นั่นกะ ก็แม่ก็ตอมเอาตั๋วเก่าหั้นกะ แม่นิว จื้อแม่นิว แม่นิว แม่นิวตั๋วใหญ่กะ แม่นิว อำเภอแม่อาย ขอบคุณนะแม่เน่อ มีพระสิงห์ พระแก้วมรกต พระอุปคุต โอ้ เปิ้นมีครบถ้วนโล พระเจ้าทันใจ โอ้ ครบเซตโล เจ้า บ่เป๋นหยัง บ่เป๋นหยังอะ เจ้า ครับ เจ้า สาธุเจ้า แม่ก็ตอมผ่อตั๋วเก่ากะ เพราะว่าแม่ เปิ้นมาอยู่แล้วแม่มีอย่างใด แม่สบายดีก่อ แม่จะไปฟังคนอื่นนะ ถ้าฟังคนอื่นเขาก็จวนแม่เหวนะ ใผว่าเปิ้น ใผว่าเอามาไว้ตี้นี่อะ ส่วนมากศรัทธาเฮาอะ บ่ตอมตั๋วเก่า ต้องตอมตั๋วเก่าว่า เมื่อเปิ้นเอาเปิ้นมาอยู่แล้วเฮาเป๋นอย่างใด เฮาสบายดีก่อ เฮาบ่มีหยังอะ ก็แสดงว่าดีแล้ว จะไปฟังคนอื่น ถ้าแม่ไปฟังคนอื่นก็เดี๋ยวใจ๋แม่เหว ใผว่าหื้อเอาอันพระเจ้ามาไว้ตี้บ้านมันบ่ดีอย่างอี้ก็เดี๋ยวใจ๋เหวละ ฉะนั้นหื้อตอมผ่อตั๋วเก่า ว่าเฮาอยู่ เปิ้นมาอยู่หั้นแล้ว เฮาสบายดีก่อ เฮามีปัญหาหยังก่อ ถ้าเฮามีปัญหาอะหยังสักอย่างอะแม่ บ่ต้องไปเซาะหาตี้ไหน แล้วบ่ต้องไปถามว่ามันจะดีก่อ เออ จะดีหรือบ่ดี แม่ตอมตั๋วเก่าเอา เอาอี้เนาะ แม่ตอมตั๋วเก่าเอา ตอมผ่อตั๋วเก่าเอา มีก่อ 089 214 0135 089 214 0135 มีมาเข้ามา ส่วนมากมันจะเน้นกั๋นเมื่อคืนปู๊น เมื่อคืนนี้จะแน่นเอี้ยแน่นเอียด บางทีเปิดลำโพงปอบ่ขึ้น เพราะหยัง มันโย้น แต่ก่อนมีโทรศัพท์ของอาตมาเครื่องนึ่งนะ มัน ถ้าสายลำโพงมันโย้นกั๋นเนี่ย มันเปิดลำโพงอันนี้มันไปข้ามหาคนนี้ เปิดของคนนี้ไปข้ามของคนนี้ เว้ย ดีใค่หัว เจริญปอน เจ้า เนี่ย เฮ้ย อันนี้นี่ก่อนน่ะ อะหยัง แม่จะหอมกระเบื้อง นึ่งกล่อง แม่จื้อ เดี๋ยว แม่จื้อแม่หยัง แม่อุ้ยบัวผา เครื่องคำ เอาอย่างอี้เน่อ แม่โทรหลังไมค์เน่อ แม่โทรหลังไมค์เอาเน่อ แม่โทรหลังไมค์เอาหลัง 5 โมงเน่อ เจ้า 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 อ้าว ถ้าเรื่องจะฮอมนี่ จะหื้อดีแต๊ อาตมาขอเป๋นหลังไมค์ แต่ว่าถ้าว่าโยมจะฮอมจริงๆ เนี่ย หื้อหลังไมค์เอา บ่ต้องแจ้งหน้าไมค์ มันหน้าไมค์นี่มันก็ มันมีหลายประก๋านเนาะ อ่ะ เอาอี้ นี่ก็ยินดีไว้ล่วงหน้า ถ้าได้หลัง 5 โมงเน่อแม่เน่อ อ้าว โทรเข้ามา 0892140135 เจริญปอน เจ้า เห็นไหม อันน้ำมนต์นะ ดีแต๊นะ ดีแต๊น่ะ แม่ได้สงกรานต์นี่แหละ แกนข้าวแกนหยังแม่อธิษฐานหื้อมันหายก็กิ๋นแล้วก็ลงมาเลย อะโล แกนข้าวเลย กิ๋นจะดีอะ แม่โทรจากไหนแม่ เจียงใหม่ไง เจียงใหม่เนาะ เจียงใหม่ แม่จื้อแม่หยัง แม่แก้ว เจียงใหม่ แม่แก้วเนาะ เจ้า โอ้ อ้าว ยินดีอี่แม่เน่อ เจ้า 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 ตี้โทรไปเมื่อแล้วนะกะ มาออกนะกะ โทรถามว่าจะมาออกรายการเมื่อใดอะ อ๋อ อ๋อ จ๋ำได้ละ จ๋ำได้ละ อ๋อ ยินดีเน่อ เจ้า นี่ก็มา ศรัทธาญาติโยม นี่ก็ นะ ศรัทธาญาติโยมเปิ้นก็มากั๋นหลายรูปแบบเนาะ หลายรูปแบบ หลายแบบหลายอัน สะพ่องเปิ้นก็บ่ค่อยชอบสวดมนต์ สะพ่องเปิ้นก็ว่าสวดมนต์หยังไปล้ำไปเหลือ ก็ศรัทธาเปิ้นถ้าเอาน้ำมนต์ อาตมาก็เอาต๋ามจิต ต๋ามตี้ว่าเปิ้นอยากจะได้ บางคนถามว่า เฮ้อ บางคนก็มีเหมือนกั๋นนะ บ่ใจ้ว่าบ่มีตี้มาโจมตี๋อาตมา บางคนเปิ้นก็ว่า โอ้ ต้านศักดิ์สิทธิ์เถิงขนาดนั้นเลยกา ต้านศักดิ์สิทธิ์เถิงขนาดหื้อน้ำมนต์ อันนี้บ่ใจ้ว่าน้ำมนต์ของอาตมา เป๋นน้ำจากพระพุทธเจ้า เป๋นน้ำพระพุทธมนต์ อาตมาเอามาจากบทสวดมนต์ ซึ่งเป๋นบทสวด บทข้าอุบแก้วของพระพุทธเจ้า อาตมาบ่ได้เป๋นเอาของอาตมา ฉะนั้นมันก็ญาติโยมเอาไปกิ๋นแล้ว มันเป๋นความเจื้อของญาติโยม อาตมาก็ห้ามใผบ่ได้ เจริญปอน นมัสการเจ้า แม่ เดี๋ยวนี้แม่บรรณาต้องปลูก พอไปตั้งตี้เปิ้นนั้นวัดสันเมืองอะ อ๋อ ได้แล้วแม่ ได้แล้วแม่ ได้แล้วเหรอ ได้แล้ว มีตี้ป้อเมืองเนาะ ครับ เอาไป แค่อันว่า เอ้ย ตึงหาเนาะ เนาะ ตั้งในวัดในวาเนาะ ครับ น้ำเนาะ ได้แล้วแม่ เอาไปหอม ยินดี แม่ก็หอมไป พุทธแม่ก็หอมนั่นน่ะ สาธุ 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 อนุโมทนาบุญ ครับ ค่ะ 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 ครับ แม่ ดีแล้วเนาะ ครับ เนี่ย เป็นห่วงทำบุญโดย ครับ ในวัดในวา สาธุ สาธุ แม่อุ๊ยวรรณาอุทัย นี่ก็ยินดีเน่อ แม่อุ๊ยวรรณาอุทัย โต้งโป่ง เอ ตังลำปางก็ว่า เฮ้อ โต้งโป่งตังใดมีจื้อนี่แน่ ว่าจะ อันนี้โต้งโป่งบ้านโฮ่งเพ่นเน่อ โต้งโป่งเหล่ายาวเพ่นเน่อ เดี๋ยวศรัทธาญาติโยมโต้งโป่งลำปาง ตะบ้านต้านอาจ๋ารย์มหาสมชาติ เอ๊ะ จื้อนี่บ่มีอะ มันมีอะ ก็ว่ามันไปมีมาคนละตี้ เอาว่าก็เข้าไป เล่นก็เข้าไปเน่อ ศรัทธาญาติโยม อาตมาก็สร้างความใค่หัวหื้อกับญาติโยม ญาติโยมก็สร้างความใค่หัวหื้ออาตมา เล่นไปว่าไปอะนะ เออ มีแต๊ มีแต๊ก็เล่นกั๋นไป อ้าว มีอยู่ก่อหา แหมสักประมาณสักสองสาย น่าจะได้บ่ เออ ถ้าสองสาย วันนี้ก็ต่อจากอาตมาก็จะเป๋นท่านผู้กอง วันนี้บ่ฮู้ว่าท่านผู้กองจะมาก่อ ท่านผู้กองชัยพร พิมพ์สมุทรเนาะ เจริญปอน อ๋อ ไหว้สาเจ้า ฮะ จากไหนอะแม่ เออ โยมแม่อยู่หนองหอย โยมแม่บานชื่น แม่บานชื่นนี่เนาะ เจ้า วรรณเลิศ อยู่หนองหอย โอ้ เปิดปะวันนี้อะ โอ้ สาระดีเนาะ เอาปะวันนี้บ่ได้ เจ้า โยมแม่ แม่อายุเต้าใด 73 ย่าง 74 เจ้า โอ้ ฮะ เจ้า อันหนองหอย หนองหอยในเวียงกาแม่ เจ้า เจ้า อ๋อ หนองหอยในเวียงเจียงใหม่เนาะ เจ้า เออ โอ้ ได้ยินวันนี้บ่ได้ เออ สาระ อ่ะ เจ้า ฟังกั๋นต่อไปเรื่อยๆ เน่อ เจ้า 104 นั่นน่ะ ยังไงวันหน้าแม่จะฮอมกระเบื้องเน่อเจ้า เจ้า ขอบคุณนะแม่ เจ้า โทรมาเบอร์นี้เน่อ เจ้า เอ้า มาแหมสักสายนึ่ง อ่ะ มาแหมสายเดียวเน่อ อาตมาจะฮับแหมสายนึ่ง มาเลย มา เออ อัน ใผก่อ วันนี้หายไปนักแน่ หลวงพ่อนิพนธ์ หลวงพ่อนิพนธ์ พัทยาโน พี่กรณ์ พี่กรณ์ไปไหน พี่กรณ์ โทรมาอู้มาเอ่ยกั๋นพ่องแล้วพี่กรณ์ หลวงพ่อนิพนธ์ หลวงพ่อนิพนธ์ก็หายไปหลาย นี่แหละ หลวงพ่อมานิด ไล่เก็บเอาตี้เฮาฮู้จัก ไล่เก็บเอาอะกะ หลวงพ่อมานิด ถาวโร มาเป๋นก๋ำลังใจ๋หื้อลูกหลานหน่อยอะ หลวงพ่อมานิด นิมนต์มาเป๋นก๋ำลังใจ๋หื้อลูกหลานหน่อยเหรอ หลวงพ่อนิพนธ์ พัทยาโน เอาว่ามาฮ้องหมู่เดียวกั๋นนะ เอา บ่จ้างเยียะใดหรอ เอา 60 ผู้ใหญ่ตี้เกยกั๋นน่ะกั๋นเนาะ ว่าเล่นกั๋นไป ศรัทธาญาติโยม อาตมาก็ว่าเล่น ศรัทธาญาติโยม จะไปถือไปตือกั๋นเน่อ เล่นกั๋นไปอะนะ สุมาเต๊อะ เจริญปอน แม่เพน เจ้า เอ้า แม่เพนมาปิดปอดี ปิดท้ายกะ ปิดท้ายปอดี เจ้า สายเน้นเมืองปอหอยเน่อ ครับ แต่ว่าเปิดยาโบะเน้นออกด้วยแหละเนาะ อ๋อ ก็ตะกี้แม่เพนโทร แม่เพนโทรเข้าหาป้อน้อย บ่ใจ้กะ เออ เออ ของเองอะ เออ น่ากะ น่ากะ แล้วเฮาก็เลยอัน บ่ได้บอกว่าแม่เพนเปิ้นตึงจะอัน มาคืนเนี้ยเอกอะ แล้วก็เลยบ่ได้แจ้งแม่เพนสักกำ เออ อ้าว บ่เป๋นหยังเน่อ ครับ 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 เอาละ ต่อไปนี้ ฮะ เอาเน่อ อาตมาจะปิดสายตะเอี้ยนะ ถ้าเฮา เอ๊ะ นี่หยังบ่เปิดไปเถิง 5 โมง ก็เปิ้นบอกว่าหื้อออกก่อนเวลา 5 นาที เออ เปิ้นว่าหื้อจบก่อนเวลา 5 นาที อาตมาก็เลยบอกว่า เออ เฮาจะเข้าพรรษานี่ ใผจะเลิกเหล้าเข้าพรรษา ใผ เหมือนตี้สปอร์ตว่านะ โจร เคียด กิ๋นเหล้า โจร เคียด กิ๋นเหล้า กูก็เลิก ว่าได้กำว่า มีก้าโจรเคียด โจรเคียดอยู่หั้นน่ะ เนาะ เออ จะไปโจรไปเคียดอะหยังล้ำเหลือ ศรัทธาญาติโยม มันตึงมีหั้นหมดเนาะ อันโรคเคียดนี่นะ ตี้ออกข่าวตะวากั๋นหยังก่อ ยับลูกยับเมียเป๋นตั๋วประกั๋น ขี้วอนละ ลูกเมียป้อมได้กิ๋นข้าวกิ๋นน้ำอะ ยับเปิ้นเป๋นตั๋วประกั๋น ประกาศยับได้วันนี้นี่ เออ โอ้ ลูกเมียป้อผอมป้อด้อง ก็เครียดอะหยัง ไปเยียะหยังอย่างอั้นเนาะ ลูกเมียบ่ใจ้ฮู้เรื่องฮู้ราว ตั๋วเครียด มีหยังก็บอกกะ เอ๊ะ ปรึกษากั๋น เอ๊ะ ข้ามีปัญหาอันนี้นะ ข้าหยังอย่างอี้หา เดี๋ยวเฮาอู้กั๋นมันม่วนดีลอ ศรัทธาญาติโยมเนาะ ไปยับลูกยับเมีย เอาไปขังไว้ ลูกเมียก็บ่ฮู้ บ่ได้กิ๋นข้าวกิ๋นน้ำ โอ้ ปอผอมปอต้อง ก็เปิ้นบ่มายับลูกเมียนี่ต๋ายอกแตกกะ ศรัทธาญาติโยมเหย นี่ก็เวล่ำเวลาอาตมาหมดลงปอดี อาตมาก็ต้องนำเอารายก๋านสารธรรมยามบ่ายยามค่ำนี้ สารธรรมยามบ่ายยามแลง อำลาจากศรัทธาญาติโยมไปก่อน เอาไว้วันต่อไป ป้วนเน่อ ถ้าว่าบ่มีวันว่างก็วันกานป้วนเน่อ ถ้าบ่มีวันว่างก็วันกาน เพราะอาตมาก็มาปะกับศรัทธาญาติโยม ยินดีตี้ศรัทธาญาติโยมตี้ว่าสนใจ๋เรื่องว่าเปิ้นกิ๋นน้ำมนต์แล้วถูก สาธุ สาธุ สาธุเนาะ มันเป๋นกำจากพระพุทธเจ้า มันบ่ใจ้เป๋นของอาตมาเนาะ อันนี้อาตมาก็ออกตั๋วไปละ ขอศรัทธาญาติโยมเฮาอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเน่อ ไปตางใดหื้อปะแต่โจคแต่ลาภ ความบ่ดี จงอย่าได้มาใก้มาก๋ายกับศรัทธาญาติโยม วันนี้ก็นำรายก๋านอำลาก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จน เครียด กินเหล้า จน เครียด กินเหล้า